বাংলার বিভিন্ন জেলায় সাম্প্রতিক হিংসতার ঘটনার পর নিরাপত্তা ব্যবস্থা আরও শক্তিশালী করেছে হাওড়া পুলিশ। হাওড়া সিটি পুলিশের অধীনে শহরের কিছু সংবেদনশীল এলাকায় কমব্যাট ফোর্স এবং আরএএফ যৌথভাবে টহল দিচ্ছে। এই টহল দেওয়া হচ্ছে যাতে কোনো ধরনের অশান্তি বা দুষ্কৃতিকারীরা শান্তি বিঘ্নিত করতে না পারে। এই বিষয়ে হাওড়া সিটি পুলিশের পুলিশ কমিশনার প্রবীণ কুমার ত্রিপাঠী জানিয়েছেন, হাওড়া জেলার সাধারণ মানুষ অত্যন্ত শান্তিপূর্ণ এবং উৎসব মুখর। রামনবমী এবং হনুমান জয়ন্তীর মতো উৎসব এখানে প্রতিবারই শান্তিপূর্ণভাবে পালিত হয়েছে, কিন্তু জনগণকে সজাগ ও সচেতন রাখার জন্য যাতে কোনো গুজব বা ভুল তথ্য ছড়িয়ে কোনো অস্থিরতা সৃষ্টি না হয়, সিআইএফ, আরএএফ এবং অন্যান্য বাহিনী রুট মার্চ পরিচালনা করছে। তিনি আরও বলেন, আমরা মানুষকে সতর্ক করছি যাতে তারা গুজবে বিভ্রান্ত না হয়। যদি কোনো ধরনের অশান্তি ঘটে, আমরা সেখানে দ্রুত পৌঁছে পরিস্থিতি নিয়ন্ত্রণে আনতে সক্ষম হব। আমাদের প্রধান উদ্দেশ্য হলো হাওড়া শহরে শান্তি ও শৃঙ্খলা রক্ষা করা। এছাড়াও তিনি উল্লেখ করেন, এমনকি আমাদের পুলিশ বাহিনী যখনই রাজ্যের অন্য কোনো জায়গায় কোনো অশান্তির খবর পায়, তখন আমরা আরও সতর্ক হয়ে পরিস্থিতি মোকাবিলা করার জন্য প্রস্তুত থাকি। সবাইকে এই বার্তা দেওয়া হচ্ছে যে কোনো রকম অপ্রাসঙ্গিক গুজব বা ভুল তথ্যের ফাঁদে যেন তারা না পড়ে। শহরের নিরাপত্তা জোরদার করতে সব ধরনের প্রস্তুতি নিচ্ছে হাওড়া পুলিশ। স্থানীয় প্রশাসন ও বাহিনীর একযোগ প্রচেষ্টায় জনগণ নিরাপত্তা নিশ্চিত করার জন্য তাদের চেষ্টার কোনো ত্রুটি রাখা হবে না। এদিন বিকালে অঙ্কুরহাটি শিবপুর এলাকায় রুট মার্চ করার ছবি ধরা পড়ে। बांकरा इलाके में सेंट्रल फोर्स रूट मार्च कर रही है, क्या बोलेंगे, क्यों, क्या कारण? सेंट्रल फोर्स रूट मार्च नहीं कर रही है, बट हावड़ा ज़िला आप लोग जानते हैं यहाँ पे लोग बहुत शांति से रहना चाहते हैं, बहुत कोऑपरेटिव हैं। अभी आपने देखा रामनवमी, हनुमान जयंती, ये सारे फेस्टिवल्स बहुत शांतिपूर्ण तरीके से हुए हैं। फिर भी लोगों को सतर्क करने के लिए, अवेयर करने के लिए, जिससे कोई भी मिसक्रिएंट्स किसी भी तरह का र्यूमर फैला करके अपना कोई जो ख़राब ऑब्जेक्टिव होता है उसको फुलफ़िल ना कर पाएँ, इसलिए हम लोग, हमारी जो फोर्स है सेंट्रल सीआईएफ फोर्स, आप लोग जानते हैं काउंटर इंसर्जेंसी फोर्स है, हम लोगों के रैफ है, हम लोगों के स्पेशल कॉम्बैट्स हैं, उनके थ्रू इलाके में वो लोग जा रहे हैं, पेट्रोलिंग कर रहे हैं, लोगों को अवेयर कर रहे हैं, जिससे कि वो किसी भी मिसक्रिएंट्स के बहकावे में ना आए। ये क्या मुर्शिदाबाद घटना है, उसके बाद से थोड़ा सा सतर्कता बढ़ा? देखिए, सब समय हम लोग अलर्ट रहते हैं, बट जब कहीं कोई पूरे राज्य में या देश में कोई घटना घटती है तो निश्चित रूप से उसको ध्यान में रखते हुए हमारी अलर्टनेस और ज़्यादा बढ़ती है और हम अपने नीचे के जो अधिकारी और कर्मचारी हैं उनको भी ज़्यादा अलर्ट करते हैं। थैंक यू। হাওড়া থেকে মণিশঙ্কর বিশ্বাসের রিপোর্ট, রূপসী বাংলা মিডিয়া।